ఒకటో తరగతి. నా పేరు హిమవర్ష. నేను ఎంపీపీఎస్ లక్ష్మీపూర్. నేను కొంగ సోపతి కథ చెప్తాను. కొండపక్క చెరువులో కోటి చేపలుండెరా, చేపలతో సోపతి చేసే కొంగ చూడరా. మాటలెన్నో చెప్పెరా, వాటిని నమ్మించెరా. రోజుకొక్క చేపను కొంచెపోయి మింగెరా. మింగగా ఎండ్రి ఒకటి మిగిలెరా. దాన్ని కూడా విడవక కొంచెపోతుండగా బండ మీద చేపమల్ ఎండ్రికాయ చూసెరా. కొంగ బావ దొంగ బుద్ధి ఎండ్రికి ఎరుకాయరా. తెలివి తెచ్చుకునెనురా, కొంగ మెడను కొరికెరా. దొంగలతో సోపతి ప్రాణాలకు ఆపతి. అందుకే దొంగలతో సోపతి చేయకూడదు.